이 보드를 탈착하게 되면은 여기 뭐 실리콘 작업이라든지 뭐 여기 안에 들어가는 고무링 이런 것들을 다 재사용이 불가능하기 때문에 다 새로 교체를 해줘야 됩니다. 방수가 되는 기체 특성상 재사용을 했을 때 방수에 문제가 생길 수가 있어서 고무 실링 부품들은 다 폐시품으로 교체를 해주게 됩니다. 이건 이제 상부 하우징인데 상부 하우징도 여기 지금 파손이 되어 있어가지고 상부 하우징도 다 한꺼번에 교체를 해야 됩니다. 그리고 이 모터는 소리 들리시나요? 이 모터는 파손되어가지고 사용을 못하게 됐습니다. 모터를 교체를 해줘야 되고요. 이것도 마찬가지로 이 모터를 이 하우징에서 분리하게 되면 이 모터에 들어가게 되는 고무 실링, 실리콘 작업 등을 새로 해줘야 되기 때문에 이것들은 재사용이 불가능합니다. 완전히 휘어가지고 사용이 어렵게 됐습니다. 모터를 다 제거했습니다. 이 케이스는 버리고 새로운 하우징에다가 지금 떼낸 모터들과 그리고 교체해야 될 모터 그리고 메인보드까지 부착을 하게 되면 수리가 끝나게 됩니다.